맞지만 이까야 36 싹작가 긴경의 네 번째. 악기 일사나요. 전에 들어본 적이 없는 세 가지 비유가 즉시 내게 떠올랐다. 예를 들면 젖은 생나무 토막이 물 위에 떠 있는데 어떤 사람이 불을 지피고 열을 내리라 라고 생각하면서 부시막대를 가지고 왔다 하자. 악기에 써나요. 이를 어떻게 생각하는가? 그 사람은 물 위에 떠 있는 저 젖은 생나무 토막에다 부시막대를 비벼 불을 지피고 열을 낼 수 있겠는가? 아닙니다. 고다마 준자시여. 왜냐하면 그것은 젖은 생나무 토막이고 더군다나 물속에 있기 때문입니다. 결국 그 사람은 지치고 짜증나게 될 것입니다. 악기에 써나요. 그와 같이 어떤 사문이나 바라문들이 있어 육체적으로나 정신적으로 감각적 욕망들을 떨쳐버리지 못한 채 머물거나 감각적 욕망에 대한 열망, 애착, 홀림, 갈증, 열병을 안으로 잘 제거하지 못하고 가라앉히지 못한 자들이 있다. 그 사문 바라문들은 비록 격렬하고 괴롭고 혹독하고 사무치고 호된 느낌을 느끼더라도 지화견이 없는 바른 깨달음을 얻을 수 없고, 비록 그런 느낌을 느끼지 않더라도 그들은 지화견과 위없는 바른 깨달음을 얻을 수가 없다. 이것이 내가 전에 들어본 적이 없는 즉시에 떠오른 첫 번째 비유이다. 악기에 써나요. 참으로 전에 들어본 적이 없는 두 번째 비유가 즉시 내게 떠올랐다. 예를 들면 젖은 생나무 토막이 물에서 멀리 떨어진 땅바닥에 놓여 있는데 그 어떤 사람이 불을 지피려고 열을 내리라고 생각하면서 부시막대를 가지고 왔다 하자. 이를 어떻게 생각하는가? 그 사람은 물에서 멀리 떨어진 땅바닥에 놓여 있는 저 젖은 생나무 토막에다 부시막대를 비벼 불을 지피고 열을 낼 수 있겠는가? 아닙니다. 고다마 준자시여. 왜냐하면 그것은 물에서 멀리 떨어진 땅바닥에 놓여 있기는 하나 젖은 생나무 토막이기 때문입니다. 결국 그 사람은 지치고 짜증나게 될 것입니다. 악기에 써나요. 그와 같이 어떤 사문이나 바라문들이 있어 육체적으로나 정신적으로 감각적 욕망들을 멀리 떨쳐버리지 못한 채 머물거나 혹은 감각적 욕망에 대한 열망, 애착, 홀림, 갈증, 열병을 안으로 잘 제거하지 못하고 가라앉히지 못한 자들이 있다. 그 사문 바라문들은 비록 격렬하고 괴롭고 혹독하고 사무치고 호된 느낌을 느끼더라도 지와 견과 이 없는 바른 깨달음을 얻을 수 없고, 비록 그런 느낌을 느끼지 않더라도 그들은 지와 견과 이 없는 바른 깨달음을 얻을 수가 없다. 이것이 내가 전에 들어본 적이 없이 즉시 내게 떠오른 두 번째 비유이다. 악기에 써나요. 참으로 전에 들어본 적이 없는 세 번째 비유가 즉시 내게 떠올랐다. 예를 들면 물기 없는 마른 장작이 물에서 멀리 떨어진 땅바닥에 놓여 있는데 그때 어떤 사람이 불을 지피고 열을 내리라 라고 생각하면서 부시막대를 가지고 왔다 하자. 이를 어떻게 생각하는가? 그 사람은 물에서 멀리 떨어진 땅바닥에 놓여있는 저 물기 없는 마른 장작에다 부시막대를 비벼 불을 지피고 열을 낼 수 있겠는가? 그렇습니다. 곧다마 존자시여. 그것은 왜냐하면 장작이 마르고 물기가 없으며 게다가 물에서 멀리 떨어진 땅바닥에 놓여 있기 때문입니다. 악기에 써나요. 그와 같이 어떤 사문이나 바라문들이 육체적, 정신적으로 감각적 욕망을 떨쳐버리고 머물고
혹시 감각적 욕망에 대한 열망, 애착, 홀림, 갈증, 열병을 안으로 잘 제거하고 가라앉힌 자들이다. 그 삼은 바라문들은 비록 격렬하고 괴롭고 혹독하고 사무치고 호된 느낌을 느끼더라도 지와 견과 위없는 바른 깨달음을 얻을 수 있고, 비록 그런 느낌을 느끼지 않더라도 그들은 지와 견과 위없는 바른 깨달음을 얻을 수 있다. 악기에 싸나요? 이것이 내가 전에 들어본 적이 없는 즉시에 떠오른 세 번째 비유이다. 악기에 싸나요? 이들이 내가 전에 들어본 적이 없는 즉시에 떠오른 세 가지 비유이다.